딱지 질 때까지 절대 안 풀어준대. 하는 거지. 날도 못 바꾸되고 날도 바꾸되고. 근데 그거 안 다치지. 다 내 불찰이다. 내가 네 편히 봐주다가. 야 김태조. 응? 일어나. 치즈 치즈 김치즈 김치즈 올라와. 김치즈 형 싫다며. 응? 싫다며. 싫다 갔잖아. 또 간식 때문에 애교 부리는데 진짜 사회생활 잘한다니까. 치즈. 응? 아니 김티도. 응? 형 싫다며. 아니야? 형 싫어? 와 진짜 김치즈 진짜 네가 사회생활 최고다 최고 진짜. 에휴 이제 간식 먹을 거야? 티도 간식 먹자. 네. 이번엔 하나야. 이번엔 하나만 준다잉. 내 카라 어려 갈아야 돼. 내 카드. 이제 내 카라 푸는 경우 별로 없을 거야. 손 달라고 안 했어. 웃긴 짬뽕이다 진짜. 네가 최고다. 아야. 천천히. 형 씻고 왔는데. 하나만. 이거 하나만 오전에 먹었어. 내 그날 성공. 아 됐네.